పేరిట సినిమా వ్యాపార సంస్కృతి నడుస్తున్నది. తెలంగాణ సంస్కృతికి చోట్లేదు. ఈయన ఒక్కరోజే తెలంగాణ ధూమ్ధాం కారణంగా ఇవాళ ఇక్కడ తెలంగాణ కళాకారులు మనసారా పాడుకుంటున్నారు. ఇది తెలంగాణ రాజధాని. ఇవాళ ఒక్కరోజే తెలంగాణ వాళ్ళు పాడుకుంటున్నారు. అందుకనే ఇవాళ మేము ఈ కళాతోరణంకి ఏమని పేరు పెట్టుకున్నాం అంటే బాలకిషన్. అవును, భాగమతి కళాతోరణం. భాగమతి కళాతోరణం పెట్టాం. ఈ భాగ్యనగరం అని పేరు వచ్చినందుకు కారణం భాగమతి. ఆమె పేరు మీద పెట్టిన నగరం కనుక ఆమె పేరు పెట్టినాం. ఇవాళ ఈ ధూమ్ధాం చూసి ఆనందంతో మా అవ్వ మా భాగమతి బహుశా గోల్కొండ పురుషు మీద ఆనంద తాండవం చేస్తున్నదేమో. ఇవాళ ఈ దర్వాజకు ఒక పేరు పెట్టాం. దాని పేరు తుర్రెబాజ్ ఖాన్ దర్వాజా. ఎవరయ్యా ఈ తుర్రెబాజ్ ఖాన్ అంటే మన తెలంగాణలో అంటారు నువ్వేమైనా తురుంచెంగు వారా అంటారు. అది ఎట్లొచ్చింది సామెత అంటే 1857 తిరుగుబాటు కాలంలో ఇక్కడ ఉన్నటువంటి బ్రిటిష్ రెసిడెన్సీ మీద తుర్రెబాజ్ ఖాన్ అనే ఒక రోహిల్లా వీరుడు, తెలంగాణ వీరుడు, ఇంగ్లీష్ వాళ్ళ మీద ఫిరంగి మొత్తం మోగించిండు. ఆయనను మన కోటి ఈ నాంపల్లి ఈ పబ్లిక్ గార్డెన్స్ ఉరివేసింది. ఆ చరిత్ర మనకు తెలియదు. ఆ చరిత్ర మట్టి గర్భంలో కప్పిపెట్టిండ్రు. కోస్తోళ్ళ చరిత్రనే తెలంగాణ చరిత్ర అయింది. తెలంగాణ చరిత్ర అయింది. అందుకని మేము తుర్రెబాజ్ ఖాన్ దర్వాజా అని పేరు పెట్టాము. అక్కన్న మాదన్న కసీరు మా తెలంగాణ తెలివికి గుర్తులు. అక్కన్న మాదన్నలు వాళ్ళు గోల్కొండ ప్రభుత్వంలో మంత్రులుగా ఉన్నారు. అక్కన్న మాదన్న కసీరు, సిందెలవ్వ సాంద్రి, శంకరన్న పందిరి అని శంకరన్న గత తెలంగాణ 3 ధూమ్ధాంలలో దుమ్ములేసినటువంటి శంకరన్న మన మధ్య లేడు. అందుకే ఆయన సైతోడుగా మేమందరము పొల్లగాలం అందరము ఆయన వెనుక పాట పాడేటోళ్ళం. శంకరన్న ఏడ పాట పాడితే మేము పోయేటోళ్ళం. ఏమనన్నా నీ యారు గుర్రాలు మా యారు గుర్రాలు దుమ్ములేసినటువంటి శంకరన్న మన మధ్య లేడు. అందుకే ఆయన సైతోడుగా మేమందరము పొల్లగాలం అందరము ఆయన వెనుక పాట పాడేటోళ్ళం. శంకరన్న ఏడ పాట పాడితే మేము పోయేటోళ్ళం. ఏమనన్నా నీ యారు గుర్రాలు మా యారు గుర్రాలు కానీ ఇవాళ బండిల తెలంగాణ తల్లిపోతున్నదే మేనత్తతో పాటు. ఆ బండి ఢిల్లీ దాకా ఉరుకుతున్నది. అన్న ఇంకొక ముచ్చట చెప్తా. ఇవాళ మన సంస్కృతిని కాలరాస్తున్నారు, మన భాషను ఎక్కిరిస్తున్నారు. ఒక్కసారి అన్నం తింటుంటే నేను జర సల్ల పోయరాదా అన్న. నా పక్కకున్న ఆంధ్రాయన అంటాడు సల్ల ఏంటండి అసహ్యంగా మజ్జిగన కూడా అంటాడు. నేను మజ్జిగన అన్నట. అరే బిడ్డ మేము సల్లగా బతుకంటది మా అవ్వ. ఇంటికి ఎవరన్నా వస్తే సల్లిస్తాం. సల్ల ఉంటుంది కనుక సల్ల అంటాం రా నాయన. మేము మజ్జిగాని ఎందుకు అంటాం రా, మాకెందుకు ఆ గజ్జి అని చెప్పి. నువ్వు ఎప్పుడన్నా డాన్స్ ప్రోగ్రాంకి పోయినావా? ఆడ ఏమని పాట పాడతారు? మధురా నగరిలో చల్లలమ్మ బోదు దారి విడుము కృష్ణ అని పాట పాడతారు. కానీ మధురా నగరిలో మజ్జిగమ్మ బోదు అని పాడతారా? అరే త్యాగయ్య సల్లాని మా తెలంగాణలోకి ఏమొచ్చినాయి, మేము సల్ల అనమా అంటే. ఆయన అన్నాడు మీరేంది ఆడిపోలాలని పట్టుకొని తొలకపోయిన అంటారు, మనుషులను తొలకపోవడం అంటారు, మేము పశువులను అంటాం, మీరేంది మనుషులను అంటారు అన్నారు. మరి మీరేమంటారయ్యా అని అడిగిన. వాళ్ళంటారట తీసుకపోవడం అంటారట. అంటే నేనన్నా మరి మేము వేవిట్టినా ఎరికేనా తీసుకపోవడని? పానం లేని వాటిని తీసుకపోయినా, పెంచి తీసుకపోయినా. కనుక ఏ భాష గొప్పది కాదు, ఏ భాష తక్కువది కాదు. ఎవరికి అధికారం ఉంటే వారి భాష గొప్పదని సాటించుకుంటారు, భాషను అణిచేస్తారు. మా తెలంగాణ సంస్కృతి కూడా అణిచివేతకు గురైంది. ఇవాళ మేము గాయకులం అందరం కూడా తెలంగాణ సంస్కృతిని కైగట్టి పాడుతున్నాం. ఇప్పుడు నా పాట నిండా తెలంగాణ సంస్కృతి వినండి. నాగేటి సాలల్ల నా తెలంగాణ, నా తెలంగాణ నప్పేటి పక్షులు నా తెలంగాణ, నా తెలంగాణ నాగేటి సాలల్ల నా తెలంగాణ, నా తెలంగాణ నప్పేటి పక్షులు నా తెలంగాణ, నా తెలంగాణ పారేటి నీళ్ళల్ల పానాదులల్లా పూచేటి పువ్వుల్ల పూనాసలల్లా పొంగు దాపిన నేల నా తెలంగాణ, నా తెలంగాణ పాలు దాపిన తల్లి నా తెలంగాణ, నా తెలంగాణ
వస్తే వానొచ్చునంట బురద పొలమవుతుంది మురిసున్నారంట శివుని గుల్లే నీళ్లు చీమలకు చక్కని వాన కొరకు భజన జడపప్పులేసి వాగుల్ల వంకల్ల నా తెలంగాణ చూపు రాలిన చెల్లు నా తెలంగాణ నా తెలంగాణ తల్లి పురిమి చూడంగా లేని తల్లి కోణం వండింది పువ్వలేని తల్లి కోణం వండింది చేరుకొచ్చిన పువ్వు పెరిగి పోసిందా కోణాల పండుగ నా తెలంగాణ నా తెలంగాణ ఆటవుల ఆట నా తెలంగాణ నా తెలంగాణ గట్టిన రోజు డప్పు చప్పుళ్ళు పీరీల గుండంలో పిలగాండాట పీరీల గుండంలో పిలగాండాట పుడక పేర్ల మొక్కు కూలి బతుకుళ్ళు పుడక పేర్ల ఆలు ఆడిన కన్నీటి పాట సింధుల్ల సింధుల్ల సిగురించినట్టు సింధుల్ల సింధుల్ల సిగురించినట్టు ఒక్క మధ్యల దప్పు వాద్య సంగీతం కళలకే పుట్టు నా తెలంగాణ ఆట కాచిన పట్టు నా తెలంగాణ నా తెలంగాణ బతుకు తండ్రాట చూడు మంటలేని కొలిమి బతుకుల్ల మంట మంటలేని కొలిమి బతుకుల్ల మంట మంటలేని కొలిమి బతుకుల్ల మంట మంటలేని కొలిమి బతుకుల్ల మంట నీళ్ళు లేని చెరువు నిన్ను చూసినప్పే నీళ్ళు లేని చెరువు నిన్ను చూసినప్పే నీళ్ళు లేని చెరువు నిన్ను చూసినప్పే బతికి సెట్ అవుతుంది నా తెలంగాణ నా తెలంగాణ చల్లడిల్లే తల్లి నా తెలంగాణ నా తెలంగాణ మెడలు వంచంగా కళ్ళ సెక్కల్ల గోగు పువ్వుల్లో సత్తి మూసిన తల్లి సాగు